কবর হাশর ফুলসিরাতে কোনো আপন পাবে না, ঠিক কি না? কবর হাশর ফুলসিরাতে কোনো আপন পাবে না, যেজন পাবেন সেজন হবেন শাহে মদিনা, শাহে মদিনা। উম্মতের কষ্ট নবী সইতে পারে না, যেজন হবে, যেজন হবে আপনার। কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কেউ তো তোমার আপন হবে না, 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 যেজন হবে, এই, যেজন হবে আপনার। এই কারণে আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদ, আমার পিছে আপনাদের সন্তান ফটিয়ার, বেটা হলে কি হবে, ছোট হলে কি হবে, সওদাগরির দায়িত্ব নিলেন আর আলেম ওলামার খেদমতের মধ্যে নিজেকে মসরুফ করে দিলেন। আপনাদের তালুকদার ফ্যামিলির ছেলে আইয়ুব আলী তালুকদার, আমিন বলেন না। এতক্ষণ ওয়াজ শোনার পর নিজেকে বলে দিলেন যে, না, না, আমাদের ফটিয়ায় মাহফিল হবে, বদ্দা, কালকের ব্যবসা আমার লাগবে না। লাখ লাখ টাকার, কোটি টাকার ব্যবসা। কালকে 7টার সময় আমি ফোনে বলতেছি, 7টার সময় আমি ঘুম থেকে উঠে আপনাকে ফোন দেব। আর উনি আমার কাছে এখনো ফটিয়ার জমিনে এসে স্টেজে বসা। মারহাবা বলেন না। আরেক হুজুর কেবলার রুহানি সন্তান, যদিও বা দেখতে খাটো ছোট, আল্লাহু আকবার। এবার দেখেন তো, আমার প্রিয় রসুল যেখানে মা নাই, বাবা নাই, আপনজন স্বজন কেউ নাই, নবী আছে না নাই? আমরা পাগল না? এই মার জন্য, বাবার জন্য, বিবির জন্য, সন্তানের জন্য কত কিছু করতে লাগলাম, আসলে ওরা আমাদের দুশমন। আর যে মুস্তফা সাত সমুদ্র তেরো নদী পাড়ি দিয়ে ফটিয়ার কবরস্থানে ওয়াদা দিয়ে দিলেন, আল্লাহ, আমার উম্মতের কবরে মুনকির নকির আসার আগে আমি যাবই যাব। জোরে বলুন না, সুবহানাল্লাহ। যার মামলার মধ্যে আলা হযরতের কলি, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور۔ সুবহানাল্লাহ। کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور، بتا دو آ کر میرے پیمبر، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نور باری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، کہ برقعوں سے نقاب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ صلاۃ یا۔ এই জগৎবাসীরে, ولسوف يعطيك ربك فترضى-র তাফসীরের মধ্যে গিয়ে এত সুন্দর ব্যাখ্যা বিশ্লেষণ পেয়ে গেলাম। খবরদার, খবরদার, খবরদার। মাওলা, সেজদা থেকে মাথা তুলতে পারি, একটি শর্ত আমার মেনে নিতেই হবে। আমার আল্লাহ বলে যান, فترضى। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। রসুল, একটি কেন, যত শর্ত দেন আমি মেনে নিতে বাধ্য। ولسوف يعطيك ربك فترضى। আপনি রাজি না হয়ে পারবেন না, যত চাইবেন আমি আল্লাহ তত আপনাকে দেব। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এটার দলিল কোরআন আছে না নাই? আছে। আঁরার বদ্দা হুদুক্কুন, হাক্কু হুদুক্কুন, দাড়িআলা, ফঁরিআলা, টুপিআলা, পাঞ্জাবিআলা, মিসওয়াকআলা, ঢিলাওয়ালা। নবীয়ে কেনে দিবো? নবী তো ইবা সাধারণ মানুষ। আল্লাহ হদ্দে নবীয়ে কেনে দিবো? إنا أعطيناك الكوثر। আমি মহান আল্লাহ আপনি মহানবীকে মহা সম্পদের মালিক বানাই দিলাম। বড় গরি সুবহানাল্লাহ হন না। দিয়ে দে হনে? ফাইয়ে দে হনে? তোঁয়ার থাকা ফেট হরা। আল্লাহ হদ্দে দিয়ে দে আঁই। হদ্দে হারে দিয়স দে? আঁর মুস্তফারে দি। হতান দিয়স? এতান উদ্দে এতান নাই। সুবহানাল্লাহ ন হবেন? जितना दिया कसरत से दिया। সুবহানাল্লাহ। সাগর সাগর বানাই দি। সুবহানাল্লাহ ন হইবেন? তো আঁরা এইল্লে আল্লাহ সাগর বানাই দে, তোঁয়াত্তে ফেট হঁরাইলো, গোডা বাংলাদেশর, গোডা বিশ্বর মুলই বেক্কুন এক্কান দিল, আঁর নবীর কিছু অইবো না হনো? বরঞ্চ তারা কি অই যাইবো দে? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। নবী ইবা বদ্দা, নবী ইবা হাক্কু, নবী ইবা সাধারণ মানুষ, ওরা বেআক্কল গর। দুনিয়ার জগতর ভিতর উগ্গো বউ বিয়ে গরি রাখিত ন ফারর। আঁর নবীয়ে 11গো, মতান্তরে 13গো, মতান্তরে 17গো। হনো বিবিয়ে আঁর নবীর বিরুদ্ধে আলাপচালাপ গরিত ফাইজ্জে না? বড় গরি হন না। হনোদিন ফাইয়্যে না হনো? হনো মুলইয়ে হইয়্যে না হনো? তো তোর গালার ফাটা দি কেন এইল্লা হতা বাইর অর? নবী ইবা আঁর বদ্দার ডিক্কা, হাক্কুর ডিক্কা। ওরা তুই এক্কানা গরি ঘামি উডিলে সিনসা বাসে বন্ধ ধরে। আঁর নবীয়ে ঘামি উডিলে মেশকে আম্বরর খুশবু বাইর অয়। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন না? কেতে কেতে এক্কা লাগের লাগের ফাল্লা। তালতো ভাই, খালতো ভাই, মঅতো ভাই, চাচতো ভাই, জেঠাতো ভাই, বিয়াই আছে না নাই? এক্কানা বড় গরি হন না। এডে তো কিয়ামতর মানর মধ্যে হত্তা মত্তা দেখতো নু। 120 হাত লাম্বা থাইবে, চামড়া ছুড়ি ফেলে বুঝেন। এক্কানা হঅ না, এই সুন্নি অক্কল শাহাদাতে কারবালা গইজ্জিল দে সিএনজি ড্রাইভার অলে, মালিক অলে, এই আনোয়ারা রাস্তার মাথাত, আঁরো স্টেশনত, আঁরো গইজ্জুম, টিঁয়া ন দিলাম, এবেরা দিয়ুম, গরু দিয়ুম, মোষ দিয়ুম, ছঅল দিয়ুম, আল্লাহ হদ্দে টোঁটো। ঠিক না বেঠিক? এক্কানা বড় গরি হন না। ফিরিবো না হনো? আল্লাহ হদ্দে আঁই আজরাইলরে উদ্দা মারি ফেলাই। ঠিক না? তো তোরারে জান দিবার তো হত্তর এন্ডে। আঁই খোদায় হইদ্দে, এবেরা কি দিবি না, আঁই খোদার আতত। কে হইতে জি না? কে ফারিবো না? কিন্তু ইয়া হদ্দে আল্লাহ কেরে ন জানাই, কিন্তু নবীরে ন জানাই রাইক্কে না হনো? বেআক্কলর জাতর হত্তুন। আল্লাহর কোরআনত, وعلمك ما لم تكن تعلم। ইয়া রাসূলুল্লাহ, যত অজানা বিষয় আছিল, আঁই খোদায় অনে নবীরে জানাই দি। যত অজানা বিষয় আছিল, হনে জানাই দে? হনে জানাই দে? শেষ পর্যন্ত আল্লাহ হদ্দে রসুল আইয়ুন না, হন্ডে? যেডে আঁই খোদা এন্ডে। ইয়া হদুক্কুনে হদ্দে আল্লাহ কি, নবী কি খোদা দেইক্কে না? মাতন না। নবী কি খোদা দেইক্কে না? তো আল্লাহ নবী যদি খোদা ন দেখে দে, এডে নিয়ানর হারনান কি? আর কেরে নিয়ে না? হনো নবী নিয়ে না? 18,000 মখলুকাত নিয়ে না? তো নবীয়ে দেইক্কে বুলি হইলে তোঁয়াত্তে শরম কেলার? তার মানে নবী বেমেসাল হইলে তোঁয়াত্তে ফেট হরাই। আঁরা সুন্নি অলে হইদ্দি, আঁর নবী বেমেসাল। खैरुल बशर पर लाखों दुरूद और खैरुल बशर पर लाखों सलाम, लाखों दुरूद और जिन्नो मलाइक तेरे गुलाम, जिन्नो मलाइक तेरे गुलाम, सबसे सिवा है तेरा मकाम, यासीन ताहा तेरा ही नाम, खैरुल बशर पर। খায়রুল-বাশার পর, খায়রুল-বাশার পর লাখোঁ সালাম, লাখোঁ দরুদ অর লাখোঁ সালাম। আয়ে জানে জানাঁ, জানে জাহাঁ, শাদাঁ কে তুম হো শাহে শাহাঁ, নাজাঁ কে তুম হো, নাজাঁ কে হম হ্যাঁ অদনা গোলাম, খায়রুল বাশার পর, জোরে, লাখোঁ দরুদ অর খায়রুল বাশার পর লাখোঁ দরুদ অর। তেরে সানা হ্যায় মেরা নসিব, কুরবান তুঝ পর জানে অদিব, তুঝ পে তসাদ্দুক আলম তমাম, খায়রুল বাশার পর লাখোঁ দরুদ অর খায়রুল বাশার পর লাখোঁ দরুদ অর। আঁর নবী মানুষ তো, কিন্তু আঁর ডইক্যা হইত ফারিবান না? আঁর নবী খায়রুল বাশার। বড় গরি হঅ না, সুবহানাল্লাহ। ও হাসান রেজা, তো নবী ইবা হইল্যা? হদ্দে অবিয়াক্কলর জাত, কিয়ামতর মাঠ ইয়ান বানাই দি নবী হইল্যা, ইয়ান বুঝাইবার লাই। بس اتنا سبب ہے انعقادِ بزمِ محشر کا۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আজকে আঁর নানা বছর থাকতো অল্প মজা হয়। অনরার গর্বিত সন্তান, যিবা আবু দুবার জমিনর মধ্যে সুন্নিয়তর প্রত্যেকটা প্রোগ্রাম গরি ছাড়ে। অনরা হদ্দুর জানন হনো হইবো। এরা প্রধান অতিথি জানো না? আল্লাহ তারা হায়াত দারাজ গরক। এই এদিনে মাইয়ার আকদত যেত্তে গেলাম আঁই, আতিক্কে প্রসঙ্গক্রমে আলা হজরতর নাত উগ্গা ফইজ্জি আর গোডা দেরহাম 500 টিক্কে, 100 টিক্কে ন লাহের এক্কান, এতে বাজার ফইত্তাম ন। আবার আরো দেশর আইডে আবার। আল্লাহ কবুল করুক। কেউ কি রাগ করেছেন? জাতীয় সঙ্গীত ফরিবার লাই ঠিক আছে। নবীর লাই মিলাদুন্নবী বেদাত। আঁর বাফ আলী, আঁর হাক্কু আলী, ওস্তাদ আলী, পীর সাব আলী, এত্তে থিয়াইয়েরে সালাম কালাম গরে দে হনো বাধা নাই। ঠিক না? আর আঁর সরকারর শিক্ষা যিয়ান দি গেইয়্যে, কুমু লি সাইয়্যিদিকুম। সুবহানাল্লাহ। তোঁয়ারার সর্দার গয়াক ইবা মুসলমান ন আছিল। ইবা মুসলমান ন আছিল। তোঁয়ারার সর্দারর লাই তোঁয়ারা থিয়াই যঅ। সুবহানাল্লাহ। তো অমুসলমানর লাই যদি সর্দারর লাই, লিডারর লাই থিয়ান ফরে, আর আঁর নবী দুনো জাহানর বাদশা, ঠিক না বেঠিক? এডে অন্য হনো কিছু আছে না? তো আঁর নবী দুনো জাহানর বাদশা দে, এডে হনো কেউ অস্বীকার গরিত ফারিবো না? আল্লাহ গোডা পৃথিবী, লাউলাকা লামা আজহারতুর রুবুবিয়্যা, লাউলাকা লামা খালাকতুল আফলাক। তুঁই বানাইয়্যো দে তুঁই হইল, দুনিয়ার বিশ্ব মুহাদ্দিস অক্কল স্বীকার গইত্তে বাধ্য অইয়্যে। সুবহানাল্লাহ। ও রসুল, অনর কারণে খোদার খোদাই গোডা ইয়ান বানাই দিয়া। অনর কারণে আল্লাহ উগ্গা আছে দে ইয়ান স্বীকার দি দিয়া। বড় গরি সুবহানাল্লাহ হন না। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। আল্লাহ কি ইয়ান হইয়্যে না এন্ডে? আঁর নবীরে তোঁয়ারা তাজিম গরো, তকরিম গরো, ইজ্জত গরো। থিয়াই গইল্লে মানা, বই গইল্লে জায়েজ, ইয়ান হইয়্যে না হনো? অনে বই গরন গই, থিয়াই গরন গই, তবে থিয়াই গরন নান আলা, বালা, আফজল। ঠিক না? কারণ আঁরো ইমান অইলদে, جس کا کوئی ثانی نہیں، وہ نبی ہمارا، وہ نبی، جس کا کوئی ثانی نہیں، جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ مصطفیٰ کی عظمت کا، مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ کنارہ ہے۔ সালাতু ইয়া زور پر ہے طوفاں بھی، ڈگمگایا نیا بھی۔ زور پر ہے طوفاں بھی، زور پر ہے طوفاں بھی، ڈگمگایا نیا بھی۔ آپ جب کرم کر دے، آپ جب کرم کر دے تو سامنے کنارہ ہے۔ آپ جب کرم تو سامنے کنارہ ہے۔ সালাতু ইয়া اس امید پر میں بھی آ کھڑا ہوں چوکھٹ پر۔ اس امید پر میں بھی آ کھڑا ہوں چوکھٹ پر، وہ کبھی تو پوچھیں گے، وہ کبھی تو پوچھیں گے، کون غم کا مارا ہے؟ وہ کبھی تو پوچھیں گے، کون غم کا مارا ہے؟ সালাতু ইয়া বাবারা, অনেক ইয়াদগারি করে ফেললাম। মুস্তফার কোনো উপমা আছে? কাল কিয়ামতের ময়দান কেন? কার মনে আছে বলেন দেখি। আল্লাহ, কেন তুমি কিয়ামত বানাইতে লাগলে? অনেকে বলে যে হিসাব নিকাশ, নামাজ রোজা, হজ জাকাত। আমি বলবো, সূরা বনি ইসরাইল খুলে একবার জিজ্ঞাসা করতে মন চায়, বিয়াক্কলের গুষ্টিরা, দাড়িওয়ালা, পাগড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, ঢিলাওয়ালা, একবার জবাব দে। সূরা বনি ইসরাইলের মধ্যে عسى أن يبعثك ربك مقاما محمودا, এই আয়াত কেন মাওলা তুমি দিলে? এই কথা দিয়ে প্রমাণিত করে দেন। আলা হযরত যার ব্যাখ্যার মধ্যে গিয়ে টুকাই দিলেন, بس اتنا سبب ہے انعقادِ بزمِ محشر کا کہ تیری شانِ محبوبی دکھائی جانے والی ہے، کہ تیری شانِ محبوبی دکھائی جانے والی ہے۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। বলে যে বিয়াক্কলরা, ফটিয়ার জমিনে সিএনজি স্টেশনে তোরা আমার নবীর শানের মধ্যে, মানের মধ্যে কি বলেছিলি? হাসান রেজা ঘর থেকে ডেকে আনতে হলো কেন? আমার প্রিয় মা বাপ, মদিনার রওজা ছেড়ে স্টেশনের জমিনে দাঁড় হয়ে গেলেন। আমার উম্মত কারা আমি নবীর পাগল, কারা ঘুমের পাগল, কারা বিবির পাগল, কারা মা বাবার পাগল। আজকে আমি রসুল তোদেরকে নির্ণয় করে দেখাইতে আসলাম। যারা আমার রসুলের পাগল, ইমামে হুসাইনের পাগল, আমি রহমতুল্লিল আলামিন নবী ঘোষণা দিয়ে গেলাম, ومن مات على حب آل محمد। ফটিয়ার জমিনে, বাংলার জমিনে, চট্টলার জমিনে, বিশ্বের জমিনে যারা মারা গেলি, আমার আহলে বাইতে রসুল, আমার মাওলা আলী, আমার শেরে খোদা, আমার মা ফাতেমা, আমার ইমামে হাসান, ইমামে হুসাইনের ভালোবাসা নিয়ে, হুসাইনি পরিবারের ভালোবাসা, হাসানি পরিবারের ভালোবাসা যাদের অন্তরে থাকবে, সেই মারা গেল, আমি রসুল এলান দিলাম, يجف كما تجف العروس إلى بيت زوجها। যেমনি ভাবে কালো মেয়েদেরকে বিভিন্ন আকার আকৃতি করে রঙ্গিন বানায় দেয়, ধূপ বানায় দেয়, সুশ্রী বানায় দেয়, কুশ্রী থেকে আলোক হয়ে যায়। এখন যখন বলে যে, হ্যাঁ, হ্যাঁ, তো সুন্দরী, আসলে সুন্দরী নয়। যেমনি ভাবে বিউটি পার্লারে সাজায়, বিশ্রী মেয়েদেরকে সুশ্রী বানায়, বরের জন্য কনে তৈরি করে। আমার আল্লাহ বলতে লাগলেন, ইয়া রাসূলুল্লাহ, একটু শোনায় দিন, আপনার আওলাদ ইমামে হুসাইনের ভালোবাসা মহব্বত যার অন্তরে থাকবে, মা ফাতেমা মাওলা আলীর মহব্বত যার অন্তরে থাকবে, ইমামে আলী মকাম হাসান রাদিয়াল্লাহু তাআলা আনহুর প্রেম যার অন্তরে থাকবে, আমার নবী ঘোষণা দিলেন, ওই রকম কুশ্রী মেয়েরা বিউটি পার্লারে সাজসজ্জা দিয়ে সুশ্রী বানিয়ে, বধূ বানায়ে যেমনি ভাবে ঘরে তোলা হয়, অনুরূপভাবে আল্লাহ জাহান্নামীকে জান্নাতি বানায়ে হাসনাইনে করিমাইন মা ফাতেমা মাওলা আলীর ভালোবাসার কারণে আল্লাহ তাদেরকে জান্নাত দান করবে। কষ্ট লাগে? এই জন্য বললাম, হুসাইন জৈসা শহীদ আজম, হুসাইন জৈসা শহীদ আজম کوئی جہاں میں ہوا نہیں ہے، چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ نہیں ہے۔ صلاۃ یا প্রধান অতিথির ইঙ্গিতটা আমার দিকে করে, হুজুর, আপনার পরে আর কেউ বক্তব্য রাখবে না, আপনি একটু মাদকের বিরুদ্ধে, জুয়ার বিরুদ্ধে, বর্তমান যুগের আধুনিকতার বিরুদ্ধে ইসলামী শরীয়ত মোতাবেক কিছু কথা বলবেন। ইমামে হোসাইন রাদিয়াল্লাহু তাআলা আনহু 61 হিজরির 10ই মুহররম কারবালার জমিনে কেন শাহাদাত? প্রশ্ন আছে না নাই? আরো জোরে। এই জন্য উত্তর, عدو تھے جب سر پہ تیغ تولے، حسین سجدے میں گر کے بولے، مدینہ والو گواہ رہنا، مدینہ والو گواہ رہنا، نماز میری قضا نہیں ہے، مدینہ والو گواہ رہنا، کربلا والو گواہ رہنا، دنیا والو گواہ رہنا، نماز میری قضا نہیں ہے۔ حسین جیسا شہید اعظم کوئی جہاں میں ہوا نہیں ہے۔ چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ نہیں ہے۔ صلاۃ یا حسین فرمائے ساتھیوں سے، ادا کرو پرجلال سجدے۔ বলবেন না সুবহানাল্লাহ? حسین فرمائے ساتھیوں سے، ادا کرو پرجلال سجدے، ہے تیغ خنجر تبر کا سایہ، ہے تیغ خنجر تبر کا سایہ، کہاں ہمارا خدا نہیں ہے؟ ہے تیغ خنجر تبر کا سایہ، کہاں ہمارا خدا نہیں ہے؟ چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ نہیں ہے۔ حسین جیسا شہید اعظم کوئی جہاں میں ہوا نہیں ہے۔ صلاۃ یا، হায়, হায়, হায়। پکارے عباس اے سکینہ، কিনা? সুবহানাল্লাহ। এক একটি নাতের মধ্যে এক এক রাতের ওয়াজ। আল্লাহু আকবার। পুকারে আব্বাস আয়ে সকিনা, میں پانی لاؤں گا اے سکینہ، کٹے ہیں بازو، چیرا ہے سینہ، کٹے ہیں بازو، چیرا ہے سینہ، ابھی میرا سر کٹا نہیں ہے۔ উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। এই নবী পরিবার, আব্বাস আলমবরদার বেঁচে আছে, হাতের কবজি কেটে গেল, বাজু কেটে গেল, সিনার মধ্যে তলোয়ার দাগ পড়লো। এখনো আমার মাথা আলগ হয় নাই সকিনা। আমি আওলাদে মুস্তফার জন্য পানি নিয়ে আসতে যাচ্ছি। জোরে বলুন সুবহান। আজকে কিসের রাত? হযরতে সাহাবী রসুলদের, যদি সিদ্দিক আকবরের দিকে যাই, যদি হযরতে আবু হুরায়রার দিকে যাই, আমরা তো হাজার ভাগের এক ভাগ আজকের এলে হাজার রাত দিলেও তো আমাদের সমাধান করতে পারবো না। যারা ইমামে হোসাইনের পাকে সিনার সাথে লাগাই রেখেছিলেন। তো ইমামে হোসাইন বলেছিলেন, আবু হুরায়রা, আপনি বুড়া মানুষ, আপনার পায়ের তলা আমার পায়ের তলা আপনার সিনার সাথে লাগতেছে, আমাকে ক্ষমা করে দিন, আমাকে ছেড়ে দিন। হযরতে আবু হুরায়রা এলান দিলেন, ইমামে হোসাইন, যদি মক্কা মদিনার মানুষরা, মক্কার মানুষরা আপনি হুসাইন সম্পর্কে টের পেয়ে যেত, খোদার কসম করে বলছি, আপনার পাকে মাটিতে ফেলতে দিত না, প্রত্যেকজন হাতের উপর আপনার পাটা রাখত। আল্লাহু আকবার। আল্লাহ। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। আল্লাহ সবাইকে কবুল করুক, আল্লাহ সবাইকে কবুল করুক। জোরে বলেন না আমিন। আসুন বাবারা, কষ্ট হচ্ছে আপনাদের? না, না। বাবা, একটু খেয়ালদারি করবেন। আমিও জানি কতক্ষণ তকরির করতে হবে। ঘন্টা যখন বেশি হয়ে যাবে, তখন ক্যাসেট আস্তে আস্তে ফাঁক হয়ে যাবে। কিছু কিছু মনে থাকবে, কিছু মনে থাকবে না। এই জন্য আমি এতক্ষণ একটা তকরির করে এসেছি। গোটা বিশ্বের জমিনের মধ্যে সেরা দামি সম্পদ কি? গোটা বিশ্বের জমিনে দ্বিতীয় সেরা দামি সম্পদ কি? খোদার কসম, আমি পেয়ে গেলাম। একটি হলো ঈদে মৌলুদুন নবী, আরেকটি হলো আওলাদে রসুলের শাহাদাতে কারবালা। একটু জোরে বলুন না সুবহানাল্লাহ। কেউ যদি কোনো দলিল দিয়ে আমাকে বুঝাইতে পারেন, আমাকে ক্ষান্ত করেন। আমি কোরআন থেকে নিয়েছি, তবে আমি মুফাসসিরে কোরআন নই। আল্লাহ আমাদেরকে কবুল করুন। আমিন। আমার মোদ্দা কথাটা ছিল, ইমামে আলী মকাম হুসাইন কারবালার জমিন আমাদেরকে কি শিক্ষা দিয়ে গেলেন? গোটা জিন্দেগি তো আমি বলতে পারবো না। আপনি ইমাম আলী মকাম হুসাইনের জিন্দেগি দেখেন তো 30 পারা কোরআন দেখেন। একটু জোরে বলবেন না সুবহানাল্লাহ। গোটা 30 পারা কোরআনের পূর্ণাঙ্গ তফসির ইমাম আলী মকাম হুসাইন। একটু জোরে বলবেন না সুবহান। সেই জন্য পটিয়াবাসীদেরকে, সিএনজি চালক ভাইদেরকে, যারা আজকে নাম দক্ষিণ সনহারা, উত্তর সনহারা এলাকাবাসী, বাটিখাইন, সবাইকে ধন্যবাদ, মোবারকবাদ। যারা দ্বিতীয় একটি সেরা দামি সম্পদ আপনারা উদযাপন করতে লাগলেন, সেটি হলো শাহাদাতে কারবালার মাহফিল। আমার মুনিব এমন ঘটনা ঘটাইলেন, 61 হিজরির পূর্বে ঘটেনি, কিয়ামত পর্যন্ত আর ঘটবেও না। এই ঐতিহাসিক ঘটনা কিয়ামত পর্যন্ত। আল্লাহ এরকম ঘটাইলেন কেন? সুবহানাল্লাহ বলেন না। আল্লাহ, তুমি এরকম ঘটনা ঘটাইলেন কেন? গভীর মনোযোগ দেন, আপনি এখন উত্তর পেয়ে যাবেন। ঘটেনি আর ঘটবেও না, এইরকম ঘটনা মওলা তুমি কেন ঘটাইলে? বলে যে এমন ভাবে ঘটনাটা ঘটাইলাম, পুরুষ হোক, নারী হোক, মাত্র 72 জন ইয়াতবা 82 জন 22,000 সৈনিককে নির্যাতন করবে, ইমামে হোসাইন মজলুম হবে। আল্লাহু আকবার। কাউকে ডাক দেওয়ার সুযোগ দেব না। আমি রসুল বলবো, আমার হুসাইনকে তুমি শহীদ দাও। উ শব্দ যেন না। اللهم آت الحسين صبرا। 22,000 সৈনিকের তীর, বল্লম, নেজা, তলোয়ার এমন ভাবে নিক্ষিপ্ত হবে, আমার হুসাইনের চেহারার দিকে আমি মুস্তাফা তাকিয়ে থাকবো। হুসাইন, তুমি আমার দিকে দেখো। সুবহানাল্লাহ। এই জন্য পৃথিবীর জগতের মধ্যে محبت کا دعویٰ تو آساں ہے کرنا، محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ حسین بن علی کے مانند یارو، حسین بن علی کے مانند یارو، محبت میں سر کو کٹا کر تو دیکھو۔ আরেকবার বলুন না সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শুহাদায়ে কারবালা! ইমাম হুসেন রাদিয়াল্লাহু তাআলা আনহু। এই জন্য একই নাতের কলির মধ্যে অসংখ্য হাদিস। غریب امت کی بے بسی پر حسین کا دل جھکا ہے لیکن، غریب امت کی بے بسی پر حسین کا دل جھکا ہے لیکن، یزید جیسے شقی کے آگے۔ এখানে শকী মানে বদকার, গাদ্দার, বেওয়াফা, চিটার, বাটপার। ঠিক না বেঠিক? یزید جیسے شقی کے آگے حسین کا سر جھکا نہیں ہے، یزید جیسے شقی کے آگے حسین کا سر جھکا نہیں ہے، حسین جیسا شہید اعظم کوئی جہاں میں ہوا نہیں ہے۔ چھری کے نیچے گلا ہے لیکن کسی سے کوئی گلہ نہیں ہے۔ صلاۃ یا আসল রাজের কথাটা ফাঁস করতে গেলাম, যেমনি ভাবে আয়াতে কারিমা তেলাওয়াত করে রেখে দিলাম, জগৎবাসীরা, ইমামে আলী মকাম হোসাইনের শাহাদাত পৃথিবীর জগৎকে উজালা করে দেয়। যে ইমামে হোসাইন রাদিয়াল্লাহু তাআলা আনহু কারবালার জমিনে শাহাদাতের জাম পান করতে নিজেকে সোপর্দ করে দিলেন, 72 জন অথবা 82 জন, কারো তাওয়াক্কু করলেন না। আপনি কি অবুঝ ছিলেন? আপনার কাছে কি কোনো শক্তি ছিল না? ঐশী দুনিয়াবি দোনোটাই ছিল, কেন আপনি নারাজ হয়ে গেলেন? বলে যে, না, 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 তোমরা টের পাও নাই, আমার মাহবুব নবী আমার জন্মের আগে رأيت حلما منكرا ليلة। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ইমামে হোসেনের জন্মের আগে আমার মুনিবের দরবারে আপিল, ইয়া আল্লাহ, ফটিয়ার জমিনে 1450 বছর পরে খাজা গরিবে নওয়াজ উরুস উদযাপন পরিচালনা কমিটি, ফটিয়া, বাটিখাইন, আলমদারপাড়া, সাতটা, বড়িয়া, মুরালি, উত্তর সনহারা, দক্ষিণ সনহারা, বাতুয়া রোড, সিএনজি শ্রমিক ব্যবসায়ী ভাইরা পাগলপারা হবে। হাসান রেজাকে গভীর রজনীতে দাওয়াত দিয়ে নিয়ে আসবে। আমার উম্মত তো কাহিল হবে, উম্মত তো দুর্বল হবে, উম্মত ডায়াবেটিস রোগী হবে, উম্মত ব্লাড প্রেশার রোগী হবে, উম্মতের হায়াত 50, 60, 70, 80-র ভিতর সীমিত থাকবে। তাহাজ্জুদের নামাজ কখন পড়বে, নাফেলা ইবাদত কখন করবে? ও আল্লাহ, একে তো বয়স কম, আরেক তো রোগী, গভীর রজনী বউ ফোলা চালাইবে কেমন করে, নিজে ইনকাম করবে কেমন করে? আমার উম্মত যদি জাহান্নামে যায়, আমি কিসের রহমতুল্লিল আলামিন নবী হলাম? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর আরো জোরে। আমার রহমতুল্লিল আলামিন নবী মুনিবের দরবার থেকে রহমতের ছোঁয়া পেয়ে গোটা বিশ্বকে তাক লাগাই দিলেন। ও আল্লাহ, ولسوف يعطيك ربك فترضى। তফসির যখন খুলে বসলাম, এলান পেয়ে গেলাম, আমার নবীও সুযোগ পেয়ে গেলেন। ইয়া আল্লাহ, মাথা তুলবো না, তুলবো না, তুলবো না। ইয়া রাসূলুল্লাহ, কেন? বলে যে আমার কিয়ামত পর্যন্ত যত উম্মতরা আমার কলিজার টুকরা নাতিকে দুই টুকরো করে কোরবান করে দিলাম, একমাত্র ইসলামকে সমুন্নত রাখবে। ইয়াজিদ এলান দিলেন, শরাব পান করা যাবে, কারণ শরাব পান করলে আমার গদি নিয়ে কেউ টানা হেঁচড়া করবে না। শরাব পান করলে শরাবি মনে করে আপন বিবি চিনে না, আপন মা চিনে না, পৃথিবীর মধ্যে মনে করে আমি বড় রাষ্ট্রপতি। বলে কি বলে না? আরো জোরে। অনরা ন হই ফাল্লা। আঁই গত বছর অনরারে প্র্যাকটিক্যাল হইলাম, মনে আছে না শোন? এখনো যারা শরাব খায়, বহুত সময় দেখা যায় মাহফিলর আশেপাশে ঘুরে তারা, আঁই বাংলাদেশর রাষ্ট্রপতি, আঁই প্রধানমন্ত্রী, গোটা বাংলাদেশ ইয়ান আঁর। হয় না ন হয়? বড় গরি হন। ধুল দিয়েরে, এরে হে মোচন গরিয়েরে, চইদ্দুক্কা এক্কান বানাই, হোঁচাইতে হোঁচাইতে ঝাঁডা ফুরন দিয়েরে, এডে যাই বইস্যি। ইতে হদ্দে ইয়ান আঁই সংসদত বইস্যি দি। ঠিক না বেঠিক? প্র্যাকটিক্যাল শোন। ইয়েজিদে যেত্তে ব্র্যান্ডর ভালা ভালা মদর বোতল অক্কল দি স্টল খুলি দি, ও মারে, আঁরা দিদি চা, আঁরা দিদি ফান, আঁরা দিদি শরবত, এজিদে দিদি সর্বপ্রথম স্টল খুলি দিদি ব্র্যান্ডর মদর বোতল। বড় গরি নাউজুবিল্লাহ হন না। যেত্তে বোতল ফাইয়্যি, ইতে হাইয়্যি। হন মত্তর কি হয়? আঁই তো বড় মসনদত বই গেই, আঁই তো বড় সর্দার। যতক্ষণ মদর আসক্তি ইয়ান থাকে, অতক্ষণ বউরে মা ডাকের, মারে যাই বউ ডাকের, রাষ্ট্রপতি বুলি দাবি গরের। ঠিক না বেঠিক? আঁর গদি লই কেউ টানাটানি গইত্তো ন। এক নাম্বার। দ্বিতীয় নাম্বার, যেদিন 10 তারিখ আছিল, এদিন হুর বিন রিয়াহিরে হযরত ইমাম আলী মকাম হুসাইন সৈয়দুশ শুহাদা রাদিয়াল্লাহু তাআলা আনহু ডিক্লারেশন দিলেন। সুবহানাল্লাহ হন না। আমার বড় গরি হন ফরিবো। আতিক্কে যেত্তে ডিক্লারেশন দি, ডিক্লারেশনর ওয়ারে ওয়ারে, কিরে হুর, তুই এইল্লে হঠাৎ গরিয়েরে ইক্কে উজু ফারি কা দর? হদ্দে হুজুর, আঁই দেখিদ্দি আল্লাহর অফুরন্ত রহমতর বারিধারা অনর মাথার উঅর বর্ষণর। সুবহানাল্লাহ হন না। আল্লাহর রহমতর অফুরন্ত বারিধারা অনর মাথার উঅর বর্ষণর। এতল্লাই আঁই উগ্গো এই সাহাবীর ফোয়া, আঁর জীবনর মধ্যে আঁই বউত কিছু দেইক্যি, আঁর বাবাত্তুন বউত কিছু শিক্যি। সুবহানাল্লাহ। আওলাদে রসুলর প্রেমর হাদিস উন বেক্কুন আঁর চকুত আছে। সুবহানাল্লাহ। এতল্লাই অনে আওলাদে রসুল, আতিক্কে আঁই এজিদর টিঁয়ার চাবত ফরি, স্বর্ণর থলের ভিক্কা চাই, স্বর্ণর বস্তার ভিক্কা চাই, আঁই যদি ইমান বিক্রি গরি ফেলি, আঁই তো হক বাফর ফোয়া অইতাম ন। মওত তো আজিয়া নইলে হালিয়া, আছে না নাই? মওত অন ফরিবো না ন ফরিবো? তো মইল্লে মইজ্জুম, আতি মইল্লে দাঁত দি মরে। ঠিক না? হুর বিন রিয়াহিদে আতিক্কে এলান দেদ্দে, আঁত্তুন ইমানর উগ্গো ডাক ফরি গিয়ে। রহমতর গঞ্জিনা আঁই যেত্তে দেখিলাম, হুজুর, আঁই যদি 1000 সৈনিকর কমান্ডার হিসাবে আঁই নেতৃত্ব দির, অনর কদমর মিক্কে দুঁরি আইস্যি দি, আঁই কি হুজুর অনর কদমত আই, আঁর জান যদি নেছার গরি, জান্নাত ফাইয়ুম না? সুবহানাল্লাহ। আরেক্কানা বড় গরি। ইয়া বলে নবীয়ে জান্নাত দিত ন ফারে। ইয়া ইমাম হুসাইনে হদ্দে কি শোন। এই হুর বিন রিয়াহি, সাহাবীর পুত্র, আমি ইমামে হুসাইন নবীর কান্দের উপর মেহমান ছিলাম, নবীর আন্ডা খেয়েছিলাম, নবীর নুরানি লোট মোবারক, সেব মোবারক খেলাম। সুবহানাল্লাহ। জান্নাতি আহার খেয়ে ফেললাম, নবীর কোলের মধ্যে বিশ্ববিদ্যালয় বানিয়ে প্রশিক্ষণ নিলাম। এ হুর বিন রিয়াহি, ওয়াদা দিলাম, জান্নাতের বন্টনকারী হবে আমার নবী। সুবহানাল্লাহ। ওয়াল্লাহু মুতি ওয়া আনা কাসিম। আল্লাহ দাতা, বন্টনকারী আমার নবী। সুবহানাল্লাহ। তাহলে পেয়ে গেলাম দলিল, বন্টনকারী আমার নবী। এই হুর, ওয়াদা দিলাম, তুই যখন আমি মুস্তাফার আওলাদের কদমে চলে আসলি, আমি আমার নানার কাছে একটি জান্নাতের সুপারিশ করে তোকে জান্নাত দিয়ে দেব। সাথে সাথে কমান্ডাররা, সৈনিকরা তেজস্বী চোখে তাকিয়ে রইলেন, ঘোড়া পাল্টাই দিলেন। یہ نعرہ حر کا تھا جس وقت تو فوج شام سے نکلا۔ সুবহানাল্লাহ বলবেন না? یہ نعرہ حر کا تھا جس وقت تو فوج شام سے نکلا، کہ دیکھو یوں نکلتے ہیں کہ جہنم سے خدا والے، کہ دیکھو یوں نکلتے ہیں کہ جہنم سے خدا والے۔ صلاۃ یا আল্লাহ সবাইকে কবুল করুক। আবার আর বেশি দেরি করবো না তো, একটু অপেক্ষা করেন। পৃথিবীর জগতের মধ্যে ইমাম আলী মকাম হুসাইন সর্বপ্রথম মদের বিরুদ্ধে সংগ্রামের ঝান্ডা তুললেন। প্রয়োজনে জান কোরবান করব, 22,000 সৈনিককে আমি পরোয়া করি না, আমি ইমামে হুসাইন। কেন? বলতে আমার নানার ইসলামের মধ্যে يسألونك عن الخمر والميسر قل فيهما إثم كبير। জুয়া খেলা, মদ্যপান করা, এ দুটোটা কি হারাম না হালাল? আরো জোরে, হারাম না হালাল? ইতারা বেক্কুন খেলার তো নাই দো। বউত সওয়াব হামাই আইয়্যে ইতারা। সওয়াবর ভাণ্ড বেক্কুন ইতারা লেভেলে ইয়া বাজি। আর এন্দি এত বড় জান্নাতর মেজবান যারগই দে আঁর ভাইঅর তো খবর নাই। আহা, আল্লাহ আঁরারে সুবতর পথিক বানা। আমিন। মুস্তফারে নুরি রাডার লই আঁরারে ফিকচার তুলের নি, আর ইতারা Ronaldo, Messi, Neymar, কের মাথা হাইল্যে, কের বিস্কেন্দি ফাড়া, ঠিক না বেঠিক? ও বন্ধু, এইল্লে মরি যাইচ্ছো না কেনা? তার নবীয়ে হইবো, তোঁয়ার লয় হাশরে বুঝে মেসির লয় যঅ, ইক্কে যঅ তুঁই। ঠিক না? ঠিক। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। আমিন। আঁরার জোয়ান ফোয়ালে এক্কানা গরি, অনর প্রেমিকার মিক্কে ন চাই, বউর মিক্কে ন চাই, দাড়িগিন ঠিক মতো রাখি দঅ ওরা। হামক্কায় মইল্যে জান্নাতত যাইত ফারিবেন দিয়ে শির অইত ফারিবেন। সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। আমিন। ইতারা ফোয়া উগ্গা আশা দিয়া। সালাতুন ইয়া। سخت مشکل میں پڑا ہوں آج ہم، اے میرے مشکل کشا فریاد ہے۔ صلاۃ یا۔ 1 নাম্বার, ইমাম আলী মকাম হুসাইন প্রতিবাদ দেখাইলেন কারবালার ময়দানে, গোটা বিশ্বকে জানাই দিলেন, খবরদার, আমার নানার ইসলামের মধ্যে শরাব পান করা হারাম। আমি ইমামে হুসাইন ইয়েজিদের বিরুদ্ধে প্রথম তলোয়ার ধরলাম, জান কোরবান করব, শরাব পান করতে দেব না, দেব না, দেব না। উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। ফাগি না? তো শরাব ফান গইত্তো যদি আবার ইমাম হুসাইনত্তে শহীদ অন ফইত্তো না? আল্লাহ বুঝিবার তৌফিক দঅ। যুগর ভাই অক্কল, মধু ন হাইলে শান্তি ন লাগে। বউরে মা ন ডাকিলে শান্তি ন লাগে। বলতে হুজুর অনে কেনে জানন, আঁই সচক্ষে দেইক্যি দি। আফন বউয়ে উগ্গা চেরাগ লই থিয়াই লই। ইতে ফুরানা অভ্যাস। ইতে বউরে মা ডাকি ডাকি বেড়াই ধরি ধরি ঘরত ঢুকের। ইতে হদ্দে মুখত আত দিয়ে বউয়ে। তা আঁর গাড়ি মাহফিলত্তু আইদ্দে আঁই থিয়াই। মাইয়াফোয়া আছিল দে আঁরার ফারাইল্যে। কিরে ও বইন তোর এই মামলা? হদ্দে আল্লার ওয়াস্তে হনিক্কারে ন হইয়ুন না। আঁই অনে চিনি ফেলাইয়ুন দে ইয়ানর লাই আন্তরিকভাবে আঁই লজ্জিত। এই জাত ইবারে লই মুনিবর দরবারত বাইচ্চুম না হইন ন ফারে, বউত চেষ্টা গরির। ইবে ফত্যেক রাতিয়াই এই ঘটনা ঘটায়। নাউজুবিল্লাহ ন হইবেন? নাউজুবিল্লাহ। আর এক্কানা বড় গরি হন না। তো শরাব কি হাইয়ুম না ছাইজ্জুম? ইমাম হুসাইনে 61 হিজরিত জান কোরবান গইজ্জে দে শারাব ছাড়িবেল্লাই না খাইবেল্লাই? তো যারা শারাব পান গরে, ইতা কি, ইতারা হুসাইনি না এজিদি? এজিদি। আরো বড় গরি হন। এজিদি। আল্লাহ এজিদিরত্তুন আঁরারে রক্ষা গরো। আমিন। নইলে আজিয়া তওবা গরিবার তৌফিক দান গরো। আমিন। বড় গরি আমিন হন না। এবার জুয়া খেলা আইস্যে না ন আইয়্যে? বড় গরি হন। এজিদে জুয়া খেলা খেলিবেল্লাই বুলি এক এক জাগার মইধ্যে এক্কান এক্কান স্টল বয়াই দিয়ে। এডে লয় সুদর এক্কান এক্কান অফিস বয়াই দিয়ে। কি দিয়ে? তো সুদর দে জুয়া খেলা হাছাহাছি আছে না নাই? খেয়াল গরি চন, আছে না নাই? আল্লাহ আঁরারে হেফাজত গরক। ইমামে হুসাইনে হদ্দে অসম্ভব। আঁই যদি বাঁচি থাকি, এগ্গুয়া সুদর 1 টিঁয়া হন, 33 বার জেনা গরন। বড় গরি নাউজুবিল্লাহ ন হইবেন? সুদর উগ্গুয়া টিঁয়া হন মানে 33 বার। অন্য হাদিসে পাকর মইধ্যে হদ্দে মাল লই জেনা গরন যেতিক্কিন ফাপ, সুদর উগ্গুয়া টিঁয়া হন এতিক্কিন ফাপ। এবারে কি সুদ খাইবেন না ছাড়িবেন? এক্কানা বড় গরি হন না। ইমাম হুসাইনে তলোয়ার ধইজ্জে দে কিয়ামতর মাঠ ফইয্যন্ত শিক্ষা দিবেল্লাই, আঁর নানার উম্মত অল, তোঁয়ারা খবরদার সুদি ব্যবসাত ন যাইবে। ব্যবসা হালাল, আহাল্লাল্লাহুল বাই ওয়া আহাররামার রিবা। সুদ হন হারাম, ব্যবসা গরন হালাল। ইমামে হুসাইনর শিক্ষা। এ যদি শিক্ষা হদ্দে ব্যবসা গরন ফইত্তো ন, তুঁই রুডো ফুয়ার হামাই হঅ গই, টিঁয়াগুন ছাড়ি দঅ, ফইসাগুন গনি গনি লঅ। নাউজুবিল্লাহ হন না। ঠিক না বেঠিক? আরেক্কানা বড় গরি। এবার এইল্লা এক্কান এক্কান হইয়্যুম রাইত যাইবি গই। এত্তুন দ্বিতীয় আরেক্কান লইলাম দে আঁই। আঁরো ইমামে হুসাইনর লই দুনিয়ার জগতত হনিক্কার লই মিল আছে না? নাই। বলদে হুজুর কেন মিল নাই? দুনিয়ার জগতর ভিতর আল্লাহর মসজিদর মইধ্যে আজান ফরে না ন ফরে? টাইমে ফরে না বেটাইমে ফরে? নামাজ ফরিবেল্লাই ডাকে না ন ডাকে? হাইয়া আলাস সালাহ হর না ন হর? আমিন হন না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু 61 হিজরির 10ই মুহররম যিবা আছিল, ইবা আছিল দে জুমাবার। কি বার? এতিক্কিন ওয়াজ উনি কিত্তা? বরাবর 1.5 ঘন্টা ফার অইয়্যে দে বউত আগে, ইবা ওভার টাইম চালাই দিয়া। আমিন হন না। অনরা তো বাজে খালি ঘুম যাইবেন দে। এই শুরু অইয়্যে দে আগামী 2027 ফইয্যন্ত লাগাতার বিচকান দি একদিনও এক নাইটও গ্যাপ নাই। মানুষ হিসাবে যে দোয়া গরিবেন। আঁরে আল্লাহ এন হনো রোগ ন দে, শুধু আঁডুর বেতাগান দিয়ে দে এক্কানা গরি। অনরাত্তুন দোয়া চাইবেল্লাই হই দে, আঁরে হঅন্নান উচিত ন। আমিন হন না। আর আঁরে দরদরিতে বেজাল টিঁয়া আইন্নন না বেক্কুনে। বইঢত্তুন উডিবার আগে গুনাহ মাফ গরাই ফেলন চাই। একদিকে আওলাদে রসুল, যারার প্রেম অইলদি জান্নাতত যাইবার মন্ত্র। আঁরা কি আজিয়া এডে তবরুকুল্লাহ আইস্যি না হনো? আজিয়া জাহান্নামি জান্নাতি বনিবেল্লাই আইস্যি রে। আমিন হন না। আঁর নবীয়ে হতা হইলে ইয়ান সত্য না মিথ্যা অইবো? আল্লায় হইলে ইয়ান সত্য অইবো না মিথ্যা অইবো? ওয়া মান আসদাকু মিনাল্লাহি কিলা। বড় গরি হন না, সুবহানাল্লাহ। এতল্লাই আঁই আয়াত দিবো বুঝিবে, আয়াতে মুবাহেলা। ইবার তর্জমা ন গরি আঁই। আঁর রসুল হক, নজরান গোত্রর খ্রিস্টান ধর্মাবলম্বী, নসরানি ধর্মাবলম্বী, পৃথিবীর জগতর ভিতর আইস্যি বড় আলেমে দ্বীন বনি তারার আঁর নবীর লই বহস গরিবেল্লাই। এই আয়াত যিবা ফইজ্জি আঁই, তা আঁর নবীরে আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, অনে জিন্দেগি গইত্তে লাইগ্যোন দে। তোরা যদি হক অস, উগ্গুয়া টাইম ল, আর আঁরা হক অইলে উগ্গুয়া টাইম আঁত্তুন লই যা। মাঢর মইধ্যে বয়, তোর ফোয়াছা লই তুইও ভাবি, বউ ফোয়া লই, আঁর বউ ফোয়া লই আইস্যুম। সুবহানাল্লাহ। এহন ফজর বেলা যেত্তে অইয়্যে, নির্দিষ্ট টাইম যেত্তে আইস্যি, আঁর নবী আইস্যি দে, আঁরো মওলা আলী শেরে খোদা, আঁরো মা ফাতেমা। সুবহানাল্লাহ ন হইবেন? দোনোজন ফিছদি বইস্যি, আঁর নবীর দুই আঁডুর মইধ্যে ইমামে হাসান, ইমামে হুসাইন। এত্তে ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু ছোট্ট তুত্তুইজ্জে ফোয়া। সুবহানাল্লাহ হন না। আয়াত্তান ন হইলে হুজুর তারা হইবো দে হুজুর আয়াত ফইজ্জি, আয়াত তর্জমা ন গরে। ঠিক না বেঠিক? ইবা অইলদে আয়াতে মুবাহেলা। যিবা আহলে বাইতে মুস্তফার শানর মইধ্যে আল্লায় নাজিল গইজ্জে দে ইমাম হুসাইন ইবা হত্ত বড় হুসাইন। সুবহানাল্লাহ ন হইবেন? کر لٹانا، جان دینا، کوئی تجھ سے سیکھ نکلے، جانِ عالم ہو فدائے خاندانِ اہلِ بیت۔ صلاۃ یا ان کے گھر میں بے اجازت جبرائیل آتے نہیں۔ قدر والے جانتے ہیں عز و شانِ اہلِ بیت۔ صلاۃ یا আল্লাহ আমাদেরকে বুঝার তৌফিক দান করুক। তৃতীয় একটা নোক্তা নিলাম, জুয়া খেলা, সুদের ব্যবসা। তৃতীয়টা নিলাম কিসের? পাঁচ ওয়াক্ত নামাজ বলেন না। ইমাম হোসেন কারবালার জমিনে বিশ্বকে তাক লাগাই দিয়ে শিখাই দিলেন, যখনই জুমার নামাজের আজান পড়তে লাগলো, যুদ্ধের বেমা জালজালা, হঠাৎ করে ইমামে হোসাইন এলান দিলেন, "থামো, থামো, থামো।" ওরা সুযোগ পেয়ে গায়ের উপর চলে আসলেন। বলেছে, "যুদ্ধ আমি ঠান্ডা করি নাই, যুদ্ধ সারেন্ডার করি নাই, থামো একটু করে।" বলেছে, "কেন?" যে আজানের ধ্বনি হচ্ছে, আমি ওই বাবার ছেলে, আমি ওই মায়ের ছেলে, যাদের জিন্দেগির মধ্যে এক ওয়াক্ত নামাজ কাজা করেনি, সেই জন আমার বাবা আর মা। আমি মাওলা আলীর তনয়, মা ফাতেমার কলিজার টুকরা ছেলে। আমি ইমামে হুসাইন, জীবনে আমার মা বাবা নামাজ কাজা করে নাই। আমি ইমামে হুসাইন কারবালার জমিনে ইয়াজিদের যুদ্ধের ময়দানে বিশ্বকে শিখাই দিতে চাই। ইয়াজিদ যখন এলান দিয়ে উঠলেন হুর বিন রিয়াহির মামলায়, যখন নিয়ামতের পরিধি বাহন হতে লাগলো, হুর বিন রিয়াহি কদমে এসে গেলেন, ইমামে হুসাইন, জান্নাত পাবো কি, আপনি ঘোষণা দিন। ইমামে হুসাইন ঘোষণা দিলেন, তুমি যখন ইয়াজিদকে ছেড়ে হুসাইনকে বুকে ধারণ করে নিলে, আমার নানার কাছ থেকে আমি জান্নাত তোমাকে নিয়ে দেব। অবা, আঁরা কাদেরে স্লোগান দেদ্দে হনো এসকত আত্তে নাই দিন আছে, আলহামদুলিল্লাহ হন না। ইতার সামনে কিছু অনর, ইবা কি হয় দে? পপকর্ন লইয়েরে বই লই। অনরা নিজে ন খাইলেও গরিবরে দিয়েলে ফেলাইয়ুন, ইতাত্তুন উগ্গুয়া পপকর্ন কিনি লইয়ুন। এত্তুন যদি সেরে নাচ টোনা বাইর অয়, ইতার মা, ইতার ভাই, ইতার বোনরে নিয়েরে হাবাইবো। ইতে ভিক্ষা গইত্তো ন, ব্যবসা গরিবো। আলহামদুলিল্লাহ ন হইবেন? তো উগ্গুয়া পপকর্ন কিনি লইলে কি অনরাত্তু হমি যাইবো না? ফজরর মধ্যে চা দি অইলে হাইবেন দেরি, রুটি উগ্গুয়া ন কিনিয়েরে। ঠিক না? উগ্গুয়া উগ্গুয়া পপকর্ন কিনি লইয়ুন। তারা হাইলে দূরে দিবেন। তার ভরাত্তুন বোঝাও হালকা গরি দিবেন। আল্লাহ অনরার বোঝা হালকা গরি দিবেন। ইয়া তৃতীয় নম্বর ধরে আর হইতেন না। আরেকবার দাওয়াত দিলে ধারাবাহিক আরো টানি আইন্নুম। আমিন হন না। ইমামে হুসাইন কারবালার জমিনে গোটা বিশ্বকে জানাই দিলেন, হুর বিন রিয়াহি জান্নাতওয়ালা কারা টের পেয়ে গেলেন। এই জন্য গোটা বিশ্বকে জানাই দিলেন, আমার নানার কাছে জান্নাত বন্টন করবে আমার নানা। হুর, তোকে পাগলামি করতে হবে না, যখন চলে আসলি, জান্নাত তোকে আমার নানার কাছ থেকে আমি নিয়ে দেব। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এবার নামাজের মামলা আসলো, কেন আমরা শরাব পান করব না আগে বলা গেল, কেন আমরা জুয়া খেলবো না আগে বলা গেল। এবার যখন নামাজের মামলা এসে গেল, ইমামে হুসাইন গোটা বিশ্বকে জানাই দিলেন, আমার মার বাবা কখনো নামাজ ত্যাগ করে নাই। وجعلت قرة عيني في الصلاة। আমার নবী বললেন, জ্বলন্ত চক্ষের একমাত্র শান্তি হলো আমার উম্মতের নারী পুরুষের নামাজ। ইমামে হোসাইন শিখাই দিলেন, ইয়াজিদ, আজকে তো এই হুর একটু জিজ্ঞাসা করে দেখ, দামেস্কের জমিনের মধ্যে ইয়াজিদ আজকে ফজরের নামাজ পড়ে নাই, সূর্য উদয় হয়ে গেল। বেগানা নারী হাতের বাজুর মধ্যে শরাবের বোতল, বাম হাতের পাঁজরের মধ্যে। সুতরাং তুমি খবর নিয়ে দেখো, ইয়াজিদ চাই যথাসময়ে নামাজ না পড়লেও কোনো সমস্যা নাই। ইমামে হোসাইন জেহাদের মাঠে লাফ দিয়ে পড়লেন, রক্তাক্ত ময়দানে বসে রঙিন মাটি, রক্তের মাখা মাটি দিয়ে তৈয়ম্মুম করে বিশ্বকে জানাই দিই, আমি ইমামে হুসাইন কারবালার জমিনে শাহাদাতের জাম পান করা, মাথা আলগ করা ধড় থেকে অন্য কোনো কারণে নয়। ইয়াজিদ চেয়েছিল নামাজ কাজা করা যাবে। ইমামে হুসাইন বলে, ও মদিনাওয়ালা, এই দুনিয়াওয়ালা, তোমরা দেখে নাও, ইমামে হুসাইনের শাহাদাতের মৌতের আগ পর্যন্ত ইমামে হুসাইনের এক ওয়াক্ত নামাজ কাজা নাই। উঁচা আওয়াজ দিয়ে বলুন না, সুবহান। दुनिया वालों, সুবহানাল্লাহ। ইমাম আলী মকাম হোসেন এলান দিলেন, दुनिया वालों देखो ज़रा नमाज़े हुसैन क़ज़ा नहीं है। সালাতুন ইয়া। दुनिया वालों गवाह हो रहना, नमाज़ मेरा क़ज़ा नहीं है। উচ্চ আওয়াজ দিয়ে বলেন না সুবহানাল্লাহ। ভ্রাতৃত্বের বন্ধন, চাচতো ভাই, জেঠাতো ভাই, আছে না নাই? ইমাম হোসাইন, তোরা চলে যা। ইয়াজিদ চেয়েছে আমাকে, আর ভ্রাতৃত্বের বন্ধন শিখাইলেন। ইমামে হাসানের সন্তানরা বলে, বাবা, আপনাকে ফেলে আমরা যেতে পারবো না, আপনি আমার বাবার ভাই না? সুবহানাল্লাহ। আর আমরা, আমাদের মারা আমাদেরকে শিখায়, ওরো, তোর চাচার লগে সম্পর্ক ন রাখিস, তোর বাবার হামাই বেক্কুন শেষ গরি দিবো তোর চাচায়, তোর জেঠায়। ঠিক না বেঠিক? বড় গরি হন না, সালাম কালাম ন দিস। আর ইমামে হোসাইনে শিখার দে, সিলুল আরহাম, তোঁয়ারা যঅগই। আর চাচতো জেঠাতো ভাইয়রে হদ্দে না, জান কোরবান অইত্তারে, ইমামে হোসাইনরে ছাড়ি যাইতে আঁরা রাজি। তো শিক্ষা আছে না নাই? আল্লাহ আমাদেরকে শিক্ষা নেওয়ার তৌফিক দান করুন। আমি আপনাদের কাছে হাদিসের ব্যাখ্যাটা আগে দিয়ে দিলাম, কোরআনের ব্যাখ্যাটা পিছে আনলাম। গোটা জগৎকে জানাই দিলেন ইমামে আলী মকাম হুসাইন, إني لأرى وجوها لو سألوا الله أن يزيل جبلا من مكانه لأزاله بها فلا وتباهلوا. সুবহানাল্লাহ। فتهلكوا ولا يبقى على وجه الأرض نصراني إلى يوم القيامة. উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। নজরানের ফাদরি যেত্তে এই অবস্থা ইমামে হুসাইনরে দেইক্যে, তাই ন ফারি হদ্দে, কি জালিম, সামনে কদম ন বাড়াইস। ইমাম হুসাইনে যদি আতিয়ান টানে, হুজুর অনে, হদ্দে গুরা মিক্কা ফোয়া উগ্গা তুত্তি যে বইরে দিক্কা চাসুন। ইবা হন ফুসার তো? হদ্দে ইবার নাম ইমামে হুসাইন। যিবা আল্লাহর এরাদি খেলা হার। হদ্দে নবী ন, হুসাইন ন, হাসান ন, ফাতেমা ন, আলী ন, ছোট্ট মাসুম বেবি, চিকু, ছোট্ট ইমামে হুসাইন যিবা আল্লাহর এরাদি খেলা হার, গুরা ফোয়া ইবা যদি হয়, উহুদর ফাহারত্তু সরি যা, আল্লায় হদ্দে লগে লগে সেকেন্ডের ভিতর সরাই দিবো। ইবার নাম ইমামে হুসাইন। আল্লাহ ইমামে হুসাইন বুঝার তৌফিক দান করুন। আমিন। কারবালার অনুসরণ করার তৌফিক দান করুন। আমিন। আমল করার তৌফিক দান করুন। আমিন। আজকের মাহফিলকে আল্লাহ কবুল করুন। আমিন। বাবারা, কেউ কি কষ্ট পেয়েছেন? পেয়েছেন মনে হয়? বরাবর 2 ঘন্টার কাছাকাছি চলে আসলাম। মিলাদ বাকি, দোয়া বাকি, আমল কি মনে থাকবে? জোরে বলতে হবে। আপনারা কোনো বিষয় না দিলেও আজকের সূচনা হলো শাহাদাতে কারবালা, প্রথম তারিখ। এই তারিখের মধ্যে আপনাদের ইমানি জজবা, ইমানি দায়িত্ব হলো কারবালাকে ভালোবাসা, কারবালার শিক্ষায় আমরা শিক্ষিত হওয়া। কারবালা মানা তুরুস করে ফাঁকাইয়ে খাওয়া নয়, শ্বশুর বাড়ি, মেয়ের বাড়ি, খাবার দাবার লেনদেন নয়। কারবালা মানা ইসলামের জন্য শিক্ষা, কারবালা মানা ইমামে হুসাইন, কারবালা মানা হকের জন্য জান কোরবান। তো ইমামে হুসাইনের জান্নাত যেটি, হকের জন্য যদি আপনি জান কোরবান করেন, ইমামে হুসাইন বলে যে, আমার সঙ্গে হয়ে তুমি জান্নাত পেয়ে যাবে। আল্লাহ আমাদেরকে হুসাইনি জান্নাত পাওয়ার তৌফিক দান। আজকের মাহফিলকে আল্লাহ কবুল করুন। যাদের অর্থ দিয়ে, যাদের স্বার্থ দিয়ে, যাদের প্রেম দিয়ে, যাদের ভালোবাসা দিয়ে আজকের মাহফিল সফল হলো, সার্থক হলো, আল্লাহ তাদেরকে শানদার কামিয়াবি দান করুন। এক একটি টাকার বিনিময়ে আল্লাহ লক্ষ লক্ষ টাকার মালিক বানিয়ে দিক। কিয়ামত পর্যন্ত খাজা গরিবে নওয়াজ উরুস উদযাপন পরিচালনা কমিটি এবং ফুটিয়া, বাটিখাইন, আলমদারপাড়া, চাটরা, বরিয়া, মুরালি, উত্তর সনহারা, দক্ষিণ সনহারা, বাতুয়া রুট, সিএনজি শ্রমিকদের এই মাহফিল কিয়ামত পর্যন্ত হোক, আমরা চাই কিনা? কারা কারা চাই একটু হাত তুলতে হবে। আল্লাহু আজকের এই বিষয়ের উপর আলোচনা করলাম। যদি আল্লাহ আমাকে বাঁচিয়ে রাখে, কেউ কি রাগ করেছেন? না। বুঝতে কষ্ট হলো? না। আগামীতে নির্দিষ্ট বিষয় দিয়ে আবার সামনে দাওয়াত দেবেন। যদি আল্লাহ তৌফিক দেয়, ওই বিষয়ের উপর আলোকপাত করে আপনাদেরকে শোনাই দেব। আল্লাহ আজকের মাহফিলকে কিয়ামত পর্যন্ত জারি আর সারি রাখুক। আমিন। বুড়া বুড়া বাবারা আজীবন আল্লাহ বাঁচিয়ে রাখুক। দেখেন, এখানে আরেক আশেকে রসুল, বারিয়া দরবার শরীফের গোলাম, অসংখ্য টুপিওয়ালাদেরকে দেখতে পাচ্ছি। মেজু মিয়া খুব অসুস্থ, আল্লাহ তাকে হায়াতান তৈয়বা দান করুক। আমিন। জলদা জলদ আল্লাহ শেফা দান করুক। আমিন। আজকের মাহফিলের যারা চালক ভাইরা, আল্লাহ তাদেরকে অ্যাক্সিডেন্ট থেকে হেফাজত করুক। আমিন। জটিল কঠিন রোগ থেকে আল্লাহ মুক্ত করে দিক। আমিন। আল্লাহ, এই এলাকাবাসীর ইসলামের গর্হিত কোনো কাজ যদি থাকে, আল্লাহ তুমি ইসলামের পক্ষে এনে সবগুলো সুন্দর সাবলীলভাবে ইন্তেজাম দেওয়ার তুমি সুযোগ করে দাও। আমিন। প্রশাসনিক দায়িত্বে যারা, তাদেরকে হকের উপর অটুট থেকে কার্য পরিচালনা করার তৌফিক দান করুন। আমিন। আমার জন্য একটু দোয়া করবেন, আমার এতিম মেয়েদের জন্য দোয়া করবেন, ঠিক না? ঠিক। তো আজকে তো আপনারা সবার জানা, আমি ফুটিয়া থানার কয়জন মেয়ে লালন পালন করি, এখন প্রায় 30 জনের উপরে, এখনো প্রায় 30 জনের, বসো তুমি, 30 জনের উপরে। আমি আপনাদের কাছে বিনয় করব, আগামী 30 তারিখ আমাদের ফাইলিংয়ের কাজ শেষ। আপনারা দোয়া করেছেন, আমরা শেষ করার সুযোগ পেয়ে প্রায় 2 কোটি টাকার কাজ। আলহামদুলিল্লাহ বলবেন না? সামনে তিনটি ছাদ আগামী ডিসেম্বরের মধ্যে আমরা পূর্তি করে দেব। আপনাদের যদি কারো মন চায়, আমি আজকের রাতে 16-17 হাজার টাকা আমার ভাগে পড়বে। আমিন বলবেন না? আমিন। তিন ভাগের এক ভাগ আমার বাবার ওয়াদা, এন্তেকালের পর যিনি আমাকে ওয়াদা নিয়েছেন, তা আমি যদি 16-17 হাজার টাকা দিতে পারি, আপনারা 16-17 টাকা দেওয়ার ক্ষমতা আছে না নাই? আছে, আছে। কারো মন চায় না জান্নাতের একটি বাগান কিনে নিতে? যেহেতু এতিমরা মাথা গুজাবে ওই বিল্ডিং এর মধ্যে, কোনো বাফওয়ালা মেয়ে উঠতে পারবে না। আমি প্রথম আপনাদেরকে দাওয়াত দিচ্ছি, কাল বিলম্ব না করে একজন এতিম মেয়ে 5, 6, 7, 8, 9, 10, ছয় ক্যাটাগরি, কোনো ভর্তি ফি নাই, কোনো খোরাকি নাই, তিন বেলা খাবার, চারটি ড্রেস, খাতা, কলম, বই, পুস্তক, বোরকা, সব কিছু আমাদের। আমরা হাফেজে কোরআন বানিয়ে দেব, ডিগ্রি পর্যন্ত পড়াই বিনা যৌতুকে বিয়েও দেব। এখনো 4 বছর পূর্তি হয়নি, এখন 10টি কোরআনের হাফেজ, আলহামদুলিল্লাহ, ইতিমধ্যে ক্লাস 8 পর্যন্ত আমাদের ছাত্রীরা চলে গেছে। আমিন বলবেন না? আগামী বছর 9, তারপরের বছর 10। আলহামদুলিল্লাহ। আপনারার দোয়ার বরকতে ইনশাআল্লাহ আমরা ডিগ্রি পর্যন্ত নেব, বিনা যৌতুকে বিয়েও দেব। আপনাদের কাছে দাবি হলো, একজন মেয়েকে নষ্ট না করে, গার্মেন্টসের চাকরিজীবী না করে, বুয়ার দায়িত্ব পালন না করাই আপনাদের কাছে আমি আবদার করব, আমি পর্যন্ত পৌঁছাইয়ে দেন, ইনশাআল্লাহ আমি আপনার মেয়ের দায়িত্ব গ্রহণ করব। 5 থেকে 10-এর ভিতরে থাকতে হবে বয়স। যেখানে পান, যে সমস্ত মা বোনরা একজন স্বামীর ঘরে যেতে পারছে না একটি মেয়ে জন্ম দেওয়ার কারণে, পুরুষ ছেলে নিয়ে কেউ বিয়ে করতে চায়, কিন্তু মেয়ে নিয়ে কেউ বিয়ে করতে চায় না, ঠিক না? ঠিক। গোটা বাংলায় এখনো আমি এক নম্বরে। যদি একটা দেখাই ওয়াহাবি, সুন্নি, খারেজি, রাফেজি, মওদুদি, আহলে হাদিস, আহলে কোরআন, একটাও দেখাতে পারবেন না ইনশাআল্লাহ। আমার বাবার ওসিয়তের কারণে এই নিয়ামত আমি পেয়ে গেছি। এখন যদি বলি, আপনারা যদি অন্তত, আমার ফাইলিংয়ের কাজ শেষ হচ্ছে, এখন শুধুমাত্র প্রথম ছাদটা আমরা দিতে যাব গ্রেড বিম সহ। দেখি কার অন্তরে কত মহব্বত, নিজের বাবার গুনাহ মাফ করাইতে, মার গুনাহ মাফ করাইতে, কিডনি ফেল থেকে মুক্তি পেতে, ক্যান্সার রোগ থেকে মুক্তি পেতে, নতুন করে ভিসা পেতে, নতুন চাকরি পেতে, কর্জ থেকে মুক্ত হতে, রিং না বসাইতে, আপন বিবির গুনাহ, নিজের গুনাহ মাফ করাইতে, একজন এতিমের বাবা হয়ে হাত ধরে জান্নাতে যেতে, ইন্নামাল আমালু বিন্নিয়া। দেখি তো, আমার সিএনজি চালকদের মধ্য থেকে দুইজন ভাই, একজন সামনে থেকে, আরেকজন পিছের থেকে, দুটো শক্ত টুপি হাতে নেন, মহব্বত করে দিবেন। যাদের মন চাইবে না, দিয়েন না, গরিবরা দিয়েন না, ছোট্ট বাচ্চারা দিয়েন না, গরিবরা দিয়েন না, ছোট্ট বাচ্চারা দিয়েন না। যাদের ব্যবসাত কামিয়াব, যাদের চাকরিতে কামিয়াব, যদি এবার নিয়ত করে দেন, পেয়ে থাকেন, সামনে অগ্রসর হবেন, না পাইলে আগামীতে আর দিয়েন না। আল্লাহ কবুল করুক, মহব্বত করে। আমিন। যার কাছে নাই সে দিয়েন না, নিয়ত করে দেবেন। এগুলো ফাইলিং সহ ছাদের জন্য, যারা জান্নাতের মকামটুকু পেয়ে যাবেন। আল্লাহ কবুল করুক, আমিন। সাল্লি আলা রাসূলিনা, সাল্লি আলা, সাল্লি আলা হাবিবিনা। صل على شفيعنا। মদিনাওয়ালা সরকারের রেকর্ড আপনাদের হাতে। আমার মুনিব দেখে আছে, নিয়ত করে দেবেন। আল্লাহ যেন প্রত্যেককে স্বাবলম্বী, প্রত্যেককে ইনকামের মধ্যে এজাফা করে। আমিন বলেন। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। صل على حبيبنا، صل على۔ دہر میں تو سب سے بڑا، تجھ سے بڑی خدا کی ذات، بھیج رہا خدا بھی ہے، بھیج رہا خدا بھی ہے، تجھ پہ درود اور صلوٰۃ، صل علی، জোরে। محمد، صل علی حبيبنا، صل على محمد. اے کہ درِ حضور پر سجدہ گزار آسماں، اے کہ تیرا درود ہے، اے کہ تیرا درود ہے وردِ زبانِ انس و جاں، صل علی رسولنا، صل على محمد، صل علی حبيبنا، صل على محمد. دہر میں تو خدا خدا کا گھر، صلی علی رسولنا، صلی علی محمد، صلی علی حبیبنا، صلی علی محمد۔ لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। কেউ কি রাগ করেছেন? রাগ করলে আমাকে দাওয়াত দিয়েন না। দাওয়াত আমার দরকার নাই, আমার এতিম মেয়েদেরকে বুকে রাখতে আমার দরকার। আগামী বছর 1 মহরম আবার আসবেন ইনশাআল্লাহ। আল্লাহ কবুল করুক, আমিন। আজকে সবার আগে আগে নাতের কলি পড়তে শুনেছি আমি। এরকম কত মহব্বত, কত প্রেম, কত ভালোবাসা। শুনতে শুনতে, দেখতে দেখতে কি আজীব মামলা। আল্লাহ এই জাতকে হায়াতে তৈয়বা দান করুক। আমিন। বুড়া বুড়া বাবাদেরকে আল্লাহ কবুল করুক, নওজওয়ানদেরকে আল্লাহ কবুল করুক। আমিন। হোসাইনি শিক্ষা আল্লাহ সবাইকে শিক্ষিত করে দিক। আমিন। তারপরও এত বড় জাতীয় একটি খেলা চলতে লাগলো, বিশ্বকাপ, এরপরও এতগুলো মানুষ আল্লাহ ইন্তেজাম করেছেন। আল্লাহ সবাইকে অফুরন্ত নিয়ামত দিয়ে বদলা দান করুক। আমিন। আজকের মাহফিলকে আল্লাহ কবুল। জেলার প্রস্তাব দেওয়া হয়েছে, এটা 52 বছরের দাবি। আমরা অনেক সংগ্রাম করছি, এটা খাস করে দোয়া করবেন। একটু দোয়া চাইতে লাগলেন, জেলা হিসাবে পাওয়ার জন্য আপনাদের নাকি চূড়ান্ত অন্তরের দাবি। আল্লাহ মওলা তোমার যদি সহায় থাকে, আল্লাহ জেলা হিসেবে তুমি পরিপূর্ণ করে কবুল করে নাও। আমিন। আল্লাহ আজকের মাহফিলকে কবুল করুক। আমিন। এই এলাকাবাসীর প্রত্যেকের কোশিশকে আল্লাহ কবুল করুক। আমিন। কারবালার প্রেম ভালোবাসা প্রত্যেকের অন্তরে জায়গা দেওয়ার আল্লাহ তৌফিক দান করুক। আমিন। ইয়া নবী।